ပရိသတ်များအားလုံးကို Nightmare Story Channel ကနေပြန်လည်လို့ကြိုဆိုလိုက်ပါတယ်ရှင်။ဒီကနေ့ပရိသတ်ကြီးနားဆင်ဖို့အတွက်ရွေးချယ်ပေးထားတဲ့ဇလံတစ်ပုဒ်ကတော့ဆိုင်ရသူတာတေးရေးသားထားတဲ့တစီကြီးနေတဲ့အိမ်ဆိုတဲ့ဇလံလေးပဲဖြစ်ပါတယ်ရှင်။ဟုတ်ကဲ့ပရိသတ်များရှင်ထုံးစံတိုင်းမှာပဲ Channel လေးရနေဇလံလေးမတင်ဆက်ခင်မှာတော့ကျွန်တော်ရဲ့ Nightmare Story Channel လေးကို Subscribe လေးလုပ်ထားပေးဖို့နဲ့ပေးနာ Notify လေးကိုလည်းနှိပ်ပြီးခဲ့ဖို့တောင်းဆိုအပ်ပါတယ်။အားလုံးကိုကျေးဇူးတင်ပါတယ်ရှင်။ဒါဆိုရင်တော့ဇလံလေးကိုတင်ဆက်လိုက်ပါမယ်။ကိုပါတွန်းကော်လို့ကြုံလိုက်သွားတာဖြူ။ဓိကလိုင်းဆိုတဲ့ရွာကကျုပ်တို့ထနာငုံနေတော့အတော်ကလေးလန်သားဗျာ။ဓိကလိုင်းကကိုပါတွန်းတို့အမျိုးတွေရှင်ပြုတ်ဖဲလို့သွားတာပါဗျာ။အတော်ကတော့ဟုတ်သားဗျာ။ဓိကလိုင်းမာနေတယ်ကိုပါတွန်းတို့ဘာထွေးကလဲနေလာခေါ်တာလေ။ကစုံလားဆိုတော့လေရာတီဦးတို့ကပူလာပေါ့ဗျာ။ကျုပ်တို့အညာသားတွေပြောလို့ရှိတာပဲဗျာ။တကူကဆုံဆွိဆွိခုံဆိုတာလေတကယ်ကိုဆွိဆွိခုံရတော့တာပါဗျာပူချက်ကတော့ကန်းကုံရောရင်းချောင်းတွေမှာလေရေကိုခန်းရောကျုပ်တို့အသွားမှာထိကလိုက်မရောက်ခင်ရင်းချောင်းတစ်ချောင်းကိုဖျက်ရတာဗျာနွားချေတော့တွေရေဆွရုံရှိတာဗျို့ကိုပါထွန်းကိုပါထွေးအောင်လက်ကိုရင်းချောင်းနဲ့တန်းပေါင်းချပြီးဟိုဘက်ကန်းကိုရောက်တော့လေကန်းပေါ်တန်းတက်ချသွားတာဘာမှကြားလာနေမဟုတ်ဘူးထီကလိုင်ကိုရောက်သွားရပြီ။ကျုပ်ကထီကလိုင်ကိုတကားမှရောက်ဖူးတာမဟုတ်ဘူးဗျ။အခုရောက်တော့တတော်ကိုသဘောကျသွားတယ်။ထီကလိုင်ကအလွန်တာရတာ။ရွာပြင်ကထန်းတော့တွေကလည်းညှို့နေတာပဲ။ထီကလိုင်ကထညက်ချက်တဲ့ရွာလေးဗျ။ထညက်မှာမျိုးစုံအောင်ထွက်တာ။ထီကလိုင်နောက်ကျောမှာကအလေရိုးမကြီးကလည်းကက်လို့လေဗျ။မုံဥကြားဆိုရင်မုံနှုတ်ညှင့်နှုတ်ကလည်းအလုပ်ဖြစ်သေးဆိုပဲ။ထင်းခုတ်ဝါခုတ်တိခုတ်ကလည်းအပူရသေးတယ်ဒီတော့ထီးကလိုင်မကလူစင်းရင်းနေတယ်ဗျလူချမ်းသာပေါ်တာပေါ့ဗျအခုရှင်ပြုတ်လို့တဲ့ကိုပါထွန်းတို့အမျိုးတွေဆိုရင်လေထီးကလိုင်ရဲ့လူချမ်းသာစီရင်မှာပါတဲ့သူတွေပဲဗျထီးကလိုင်ကအိမ်ဝိုင်းတွေတော်တော်များများမှာမြင်းဆောင်တွေနဲ့ဗျမင်းတွေရှိကြတယ်ဟိုရွာဒီရွာသွားကြရင်မင်းနဲ့သွားကြတာလူချမ်းသာတွေဆိုတော့လေမင်းဟာစီးနိုင်တာပေါ့ဟန်တော့ကြသားဗျရက်သေးရွာတွေရှင်ပြူပြီးဆိုရင်ရှင်လောင်းနေဖို့မြင်းတွေမှာဒန်းစီထွက်လာတာပြို့တချို့မြင်းကြီးတွေများနဲတဲ့တောက်ကြီးတွေမဟုတ်ဘူးပြို့ပြန်ပြင်းလုံးလို့ရတဲ့အမျိုးတွေပဲကိုပါထွန်းတို့အလူပဲမှာတရားလုံးမိခုတ်တိတ်ကိုကြွေးတာအနီးနားကရွာတွေကလည်းလာသေးတယ်ဗျလက်ရင်တွေနဲ့လာကြတာလေရွာလေလမ်းမကြီးမှာဖုံတထောင်းထောင်းထပြီးချူတန်းတချွင်ချွင်နဲ့ပေါ့ဗျချူတန်းဆိုတာတိတ်ကြကြပြက်တယ်လို့ရှိဘူးဗျလက်တွေကတစီပီတစီဝင်လာနေတာအလူလာတဲ့ပြိတ္တတွေကလည်းစားလိုက်ကြတာဗျာခေါင်းကိုမဖော်ဘူးပြို့ကိုပါထုံးနဲ့ကျော်လေးဘိုက်ခွေးနဲ့မတက်ကိုတိတ်လိုက်တာပြို့တမိစားတော့ပြီးတော့အဲ့ခံနဲ့လက်ဖက်ရည်လေးအပေါ်မှာစီလက်တလုံးလောင်မြုပ်နေတာပြို့ကျော်ကြိုင်ငကားစီပေါ်လိုက်ကလည်းအစည်းလိုက်ကိုဝိုင်းတိုင်းမှာခြားထားတာပြို့အလူပြီးနောက်တစ်နေ့ရောက်တော့ကိုပါထုံးရဲ့ကိုဝိုင်းခွေးတွေကကိုပါထုံးနဲ့ကျော်နေကိုရွာတောင်ဘက်ကထန်းတော်ကြီးတွေကိုခေါ်လာတယ်။နေညူရင်ရှိဘူးကိုလွမ်းနေဆိုတဲ့စကားကဒီလိုထန်းတော်ကြီးကိုပြောတာထင်ပါရဲ့။ဓိကလိုင်သားတော်တော်များများကိုတွေ့ရတဲ့ဗျ။ကိုပါထွန်းရဲ့အကိုတွေဖြစ်တယ်။ကိုထွန်းတင်တို့ကိုထွန်းရင်တို့ကကိုပါထွန်းနဲ့ကျုပ်ကိုမိတ်ဆက်ပေးကြတယ်။ဓိကလိုင်သားတွေလှုပ်ခင်တမန်းကိုဒီတော့မှကျုပ်သိရတာပြု။မြင်နာနဲ့ကိုခင်တတ်ကြတာဗျ။ဟာနေပါအောင်ကဒီနမိတ်ကကြားဘူးပါလေ။ထနောင်းကတတည်းဟုတ်လားကိုမမူးဆိုတဲ့လူကထည်ရီလေးထွေထွေနဲ့ကျုပ်ကိုကြည့်ပြီးတော့မေးတယ်ဟုတ်ပါတယ်ဗျာတတည်းဆိုတာကျုပ်ပါဒီလိုကွာတတည်းရမင်းတို့ရကအောင်ချင်းဆိုတာငါနဲ့တငယ်ချင်းကွာဗျာကိုမမူးကကိုအောင်ချင်းနဲ့တငယ်ချင်းတွေဟုတ်လားအေးလေကွာဒီကောင်နဲ့ငါနဲ့ကဝါသနာတူတွေလေတတည်းရဘာဝါသနာပါလဲမင်းတည်လားဟာကျုပ်မသိဘူးဗျာဖေးလေကွာဖေးဖေးအော်ဟုတ်လားကိုအောင်ချစ်ကတော့ဖဲဆိုလှုပ်ဝါသနာကြည်တာဗျ။ဒါလေအောင်ချစ်အတိုင်းပဲကွာတာတရငါတို့နေရာစလုံးကမိမရိပါရိယူဖို့စိတ်မဝင်စားဘူးကွာ။ဖဲပဲချတင်တာဖဲသာချနေလူရကတော့ထမင်းမစားရလေနေနိုင်တဲ့ကောင်းတွေဟိ။ကျုပ်ယုံပါတယ်ဗျ။ကိုအောင်ချစ်နဲ့ကျုပ်ကတထွက်ကိုတွဲခဲ့ကြတာဗျ။ကုံကုံပြောရရင်ကိုအောင်ချစ်တည်တဲ့ချိန်ထိဆိုရတော့ဗျ။ထဲရီဝိုင်းကကျန်တဲ့လူတွေကတချို့လေစိတ်လေးကလေးတွေဖွာလို့တချို့လေထီငဲ့ထားတယ်။အောင်မောက်ခွက်ကလေးမော်လို့တချို့ကတော့တော်လုံးကြည့်ရလူတွေဆိုတော့ညူအိုးလိုက်မ
Molu Bobya, Tabime Alunga, Tone Kumabu, Bioni Tarangu, Nasu Nitarevia. Tate, Daddy, Nayatinate, Aunty, Dede Tango, Lenino Tami Dagua, Bido, Aunty Dede Tima, Me and Nama Shielu, Minuyaga, Gose Patia, Nau, Biohue, Oh, Kumabuku, Gose Papiola, How did you? Go on Tita, Toto Yamaka, Milangong, Dintanema, Go on Tene Tone, Milangonga, DOD Ame, Adubama Petabi, Piala Tarabia, Toga Go on Tene Polayara Pobia, Nya Natedi Lautima, Tirabia. Ha, Nya Natedi, Hola, Dintanema Dita, eh? Belupsilo Rongua. Dintanema, a tame dotty, Tiresuragaro, Nati, Tatia, Belubebo, Tiresuragurangam de Rugua, no Belupsidaro. Tell Lady Tango. เปียงเปียวเจินไปเมตรุอาตัยติเจินิดาสรเปียวอารอมาบ่ปูติดานิมาบ่มาบูยาปูติดามหอบูยาอะแตกขันยาล่ะฮะอะแตกขันยาล่ะเฮาล่ะถ้าซุปะตูตะเดสรมินติมาบ่ตะเตยาเยอโอเมมะเปียวบูล่ะเจ้ากะตรุโกก้องกะปะเรตรุกะรอเจ้าบาเปียวมาโรสรากูเสิกเวนซาเนจาราบยาติยาบ่บยากูอองเสิกกูมะเพ้วาตะตาเอ๋มะเพ้วาเฮาล่ะ อ๋อแต่อันตอนนี้เจ้ากูเจนี่จ๋าเลยแต่เจ้าก็เราเข้าป่ามาแล้วสุดเลยเจนี่เปล่าเปล่าแม่เพื่อว่าสุดละแต่ยังมาไปกว่าตาเดียวเขาเด็กกูมาบุยเอรีแม่เพื่อว่ากูเอาเช็คกูตาไล่ตาเอ๋ไม่รู้พี่ด่าน้องตาเดียวดีรู้เปล่ากูมาบุยมีหลังกงก้าเดียวอาตุบามาเพื่อตัวชาบุกูเอาเช็คก้าเจ้ากูพอคอยเอรีมามีว่าเดียวดูยังนี่ละแต่ที่รู้จีเบ้เลยไอ้รู้รีกูตูนายองก็จ้าแม่รู้เปล่าเลยอ๋อ เจ้าก็รอแต่ที่พี่ลาพบยากูเอาเช่มีว่าลูรีกูเชิงซาลูขึ้นมาในบ้านมาแล้วสุดรอกูเอาเช่ก็เจ้ากูเปลี่ยนเรียบยาตู้มาเพ่ในอ่างก็จ้าในเนี่ยนี่รู้ชีเร่เร่เฮ้เฮาล่ะบ้านนี้เรียบยาบ้าเลยกูมาพูดกันเลยเพื่อนมาสุดรอเพื่อนในอ่างก็จ้าในเนี่ยนี่สุดรอเสียงเหมือนซาลาปอมาพูดยาไม่อยากจะมีอย่างนี้น่าท้องใจมากูมาพูดยาตั้งใจจะเนี่ยตู้เอาไว้ออกจากเรียบยาเอรีเนี่ยคนในนายลามากูเอาเช่ก็ขอลูตู้เนี่ยเจ้าไหนตัวเ
ตีมางาซีว่าพี่เพยมาสุดรอกงาสวยตะกูเรนเนอร์มาพี่ผู้กว่ามาเพยว่าไอ้กุญญีกูเลยต้องหามาพี่มาเพยว่าเฮาล่ะอีเฮาเดี๋ยวลีไปเลยไม่อยากมาเพยว่าสุดรอกแล่นตัวลูล่ะไอ้ลูกพี่ไปแล้วเที่ยเท่ากูกูบอกมาเต็มพี่พี่เลยเจ้าตีตีจ้าจ้าไม่มีเลยกูมาบุยเอ็ดจีอุดรอยกูบอกมาพาเท่ากูพี่ดาร้องกว่าตาเดียเขาสวยจอดรอบยากูเอาเชิกะ มาเพื่อว่ากูจุ้ยบุษบีเจ้าดูยากะเป็นเขาเสียใจจ้าสังกะก้าวซ่ามาลาลาอ๋อมาเพื่อว่ากูเขาเสียใจจุ้ยรักกูเขาเดียบยากูเอาเชิกะมาเพื่อว่ากูตีตีจ้าจ้าเป็นเพื่อบีเขาเสียใจจุ้ยรักปีรอเพื่อนนายเอาดอกปีบ้าทุกที่จ้าไหนแล้วเดี๋ยวนี้มาเพื่อว่ากูฮอลลี่นี่ยามาเวอเมริกาต้องไปตาเชิดจุ้ยบ้าเมลูตีตีจ้าจ้ากูกระดิบอยู่ท่าละนู่นนี่บ้าอุตาดีเอเอาเชิดจุ้ยเด็กเขาเสียใจกูมาเพื่อว่าซาลูลาฮะซาบ้าบีลาก
ตุ้ดีมาเอาตาเดียเอริญญาเอาเทพยาไหนล่ะฮะกูมาพูดยาแค่ยังยังไงเจ้กูเอาเทไหนไล่ตามมาพยาตัวไล่ลงสิทธิ์มียาเดียวดูยังเป็นสันวิตุสิ่งกงยาวตาเดียวนายรีเลสสุดวิ่งกงยาวตาเดียเชียงกงอันนั้นเดียวดูสุดาเขาเวกข้าสาวิเจ้าหน้าตาเดียฮะถ้าส่วนไม่เป็นว่างาเอาเทกูจะเกี่ยงกุญแจบอกว่าตาเดียโอ้กุญแจไล่ตามมาพยาเอริญญาเอ็มยานอเจ้ามากูเอาเทไหนตาเร่หัวเราจีกูท่าไล่ยาตาพยาไม่เป็นว่าเนรอฮะเทวันกูรอเซวันสามีต
Makong ubiya kau mahu ye? Kenapa luba le luba we? Makong biar luba ramah bu. Ha? Eh ni niaga? Bila makong apa ma? Kau aje ayah tu ramu ni dah apa? Lepas mana le? Ayah pelan cium kambi. Langsung tahu lara. Bila makong tengah ni le yau yo? Macam apa aku? Seorang apa biu? Ha? Seorang hula. Aje tu ramu mahu orang apa gua? Jauh le tu mimi biu barai apa? Belum ma biu lumi apa? Luba le tu ramu muni bila apa? Jauh gua. Hei kau tadi, macam siapa tuan eh? Di kamar ni ngah dengar sesi mesu bi, terserah apa dia, jadi siapa tuan eh? Tuh naga ni cuma kita, cila lingga lama lama dia dia, suruh dia tadi, jalan ya lo, nak gua lagi lagi tu, gua awak cila dia ya pelajji, lu cakap tuan bi, si gua dulu cakap tuan eh, tu nama, sebab pahli aja cakap bi, mama dia yang ni dah, macam apa dia dia, ayah dia, sebab lau si macam ni gua mampu ye, ni lom ciri macam dia. Ajaran bagi lau si me, ni ye bi yang lu dah ni rabiu. Nau gua awak cek, apa dia tuan lo? Apa dia malu gua mampu ye? Turi anak apa dia? Ogne, nace tu ambi, mau lihat tu leca tuan lo rabi. Macam apa je le? Dia tuan rabiu, oh, siapa apa dia lagi gua? Jauh sekali so no, gua mampu ga, terus aku saya makan apa tuan rabiu. Tapi wan tu kulo ni tuan bi, turi ni tuan rabiu, lese terus. Mapai wasura, tapi si dia malah, ha, si wabila mampu ya, ngapa jauh beri kuah, jauh nak kat tengah negara ni, sebab paling hati cape, kau tidak lo, tanpa ada mapai wasiu, tu mila ya resume, ngapa kat tengah negara lalai, lembang lara resume, luar resume lembi, baca yang ni cara leh, si mudu rabu leh, era baga, ni nenek kanan atau mah, setua cara resume, kau tak bersure luka, kau mampu kau jauh jauh rabia. Sekarang orang itu tahu kang tua rabiu, tu jauh dah, ku jauh dah re, biar cara rabu dia. Tanya isu rale, demi bi demi, cari yang rabiu, amiga lo, amik jawab dia. Eh, biar yang awam dia, dah deh sura juga, anjata sura me, tanya ramai cipu, aku le, mepi suapi ane ne ta, asalnya jauh tau rabiu, tak gua matau nai na. Nau ni jalo, ku bawa tu ne jauh, jauh biang ke jawa le, jauh ni ya. Lejong lay lara, lejong a, yang cakap yang ke, terai lau lu, nama yang a, tang cai suri jadi yang dah, yang cakap yang hubaga, jadu ni a, kongjang tua jama apa, di lau ke iya lo, jadu a tua ni jama, tang cai gan di, cua lau ro, ni terus sang lebi, papi lu le suro, jadu, lejong lay lara, kuju suri luka, tuh engku, we ma suri, su eng le korabu, jadu ni a le, ana ana lay lagi jara, tuh eng yang do. Ini sah sah bima, tua balu, susu biasa juga. Lautan makan ini kau curi mita juga. Anak anak ini, ini mah sah sah ada apa ya? Tajam, ini sah doa. Tangtaiga, cepi tola. Tangtaiga tola lo, aku siap apa? Kau kira, muda memeh rute lara view. Ha, kau mahu ini, muri cecen de lama la. Iguat tadi ya, yang cang yang, kita tu beri cang yang ini, kau curi enari, ada soal ane. ทำไมสานิลูน่าจะตัวร้ากว่าฮะกูว่าทุ่ยตัวร้าจะดูเนี่ยกูดูดูจริงกูแค่นับยาลูกตัวบอกกันเลยมีตาจูบยาที่เราเลยทำไมสาวกูเป็นเนี่ยลูกยิ้มอะไรยาจะดูเนี่ยสกัดเรียบเรียบเนี่ยยิ้มช่างกบ่าวยาวโตกางเกงมาหมุนเรียนไม่เนี่ยบีเฉยงาเลยมือโทรศัพท์เนี่ยบีเก๋ตาดีตีท่ากูเหยมือหลุดตีเด็กกว่าเบี้ยวเสือกูว่าทุ่งกาปัสสุกระไรจอดเลยจอดเลยกบ่าวกี้ยาปัสสุกู กระนั้นใจเลยยาลาพบยาเจ้าดูเนี่ยเขาได้กูเสงี่ยใจเสียงช่างก็ยิ่งเสียแต่เนาะเอาก็เต็มยิ่งมาจะใจยาลุยดามหอบรูปยาเย็นเต้าจงเวนตัวเราลุยยาเย็นบีหันใจเปียตัวจะได้ที่ลูกค้ามิวมายิ่งเสียแต่เนาะเลยจะตัวจะได้ตาจังเอาก็เนื้อทะเลเต้จมูกอ่ะขัดตัวโตเชื่อใจยาละเจ้าดูเนี่ยเขาเนี่ยมาเชื่อเสงี่ยเล่นเราชอบมีเดชส่วนไหม ท่องอัจฉริยะไปก็จีไรจ้าฮะกูบ้าเนอะฮีรูลาบีน้องพี่เบย์น้องพี่เบย์ท่องใจเบย์เจ้าก็น้องพี่เบย์เลยเป็นลูกเลยไม่รู้ยาท่องใจเบย์ดูมุกเจ้าเนี่ยมีพี่ยังทำมันรู้ปุ๊บท่องเนี่ยมาเลยมองตัวเบย์ปุ๊บมือเจ้าตายอย่างมือมองตัวอย่างปังเบย์ไม่มองตัวเลยเจ้าเสียก้าวเนี่ยชี้ชี้แต่จิ๋วจ้าเนี่ยละตุ้ยเสียเบย์ปะท่องอีกก็เช่นเพียงเจ้าจิ๋วตัวเบย์แกงเอาไว้ตัวเราเจ้าดูเนี่ยเจ้าก็กูเนี่ยละปุ๊บยา ชีสีเนี่ยมีอะไรมีอะไรจะรับยาฮะกูว่าต้องอดทนอยู่จะหน้าตัวเลยบ้ามาเลยไม่มีหน้าอู้มาไปไหนบี
Kumato, Babshitaro, Tati, Nai Tirago, the donkey daitwara, Julobi tene. Kumato nezaga, so nezube, Jel dansa go yadwari, Chitaru yadwari. Kumato, Kumato, Kinabi maro, Nati magua, tatia, dansa yabi. Oh, shall I dear movia? Mudanui, she see dayo, Mutai dayo, Jel Kumato dango mabi, Pito yare. Two babi. Gubatonga, Tanabinji, a pinzigo, maybe tiny day. Lay at the chair. Let like it, Tima, do a joke, do dora. Do a little gummy dory. Tati, Lala, Nadima, Natty Lotto, the donkey wins out dora, do a bit in egua, Naya gown in mood on it, Papita limited with daddy. La Gubaton, Dinia Mazagi, she moved on me. Gubatonga, Lubin Ali Sudo, Joga Dali, Jobo Nina Bobia, Pedoma long daddy. Don't thank Gubbe, Jehama Bobia. Me let the lula. Len on the roof ya. Jodo, Tony mam your daughter lay, but now we don't mamma the roof. Tabby may lay a letter young lady be daughter up of ya. Go out and go job will be. Cut the door shall daughter ball. Go out on garro. Don't get job oma. Me needy. Bamam bureau. Ha. Homa homa. Eh? Barrow daddy. Hoshima. Ain't it the lump ya? Me young no matter who. Luna she am up. Moody little in his row. Me mobby. So so eating. Ain't it a map of ya. Any man will be all Muku Yarrow Mabe. Muri Gali, she read the tiny the local Sharabia. The doggily, Dolai Doma, Lay Lands out Kugu Dreddy, Lay Lands out Good Dolai Dog, Amy Jigu Yalari. Lay a see, the chat lemma. So, ain't this ego, Lancy Light Dog? The Gati Buenida, ya, Kahali Buenida, Lucy Shim Shishipia, Muro Winkulu Yabi Subi, Don went Dore, who are trunkled, Dobuy, ain't ye at the Gamatigo, don't point when I buy. Angie Male, Mamma Nida, Paguma Mamiyabu, a nego when I day. Dela, Nila, Dola, Sha. So yet to go long, the dinu, changing it out of you. Money are trailing at that if you, a thing I cut all day. Young Sati deal it then, eh? Gubato, Gubato, Jaga, Gubato go call I day, Gubatonga, Yam to review. Pato, who say the navy? Money at that ya, Tatulari, ha. Gubato, booty tarry tinny. The door so in Domine. Sit down, Gully Zulu, detail me, Nacogi. Tata no dying the Roma. Pia. A cook case with Palo Niaro. So, Monego, Yan shall care up of ya. Bama limiabu. Monea, Bioni Nagali, but do mamma devu. So yet to go lonely. She reached any bit of cacai don't even do. Jalu, the dainta lorle, but up of ya. Shabby, Eddie Kinipoma, delight. So, Lenny Lysan, eh? How did you? Getting it alone. Go out of cooking for Capi Vitalite. กูบ่าท้องก็รอญีนี่ดาบ่ไอ้เปียวนี่ล่ะตะดิลินี่ล่ะสุดาจะไม่ตีบ่มองแม่นี่ดอกูบ่าท้องกูเลยจ้องเมียน่ะบ่ฮู้ตั้วเลยบ่าลงนี่ล่ะเลยจ้องเห็นเอาจ้อบักกะตันจีถั่วล่ะเลยจ้องเลยบ่ามาเปียมาเปียวเยเบ้มองเด้มาเว้ซั่นปี้ถั่วล่ะเกเลยเลียซี้ตะแฉ่แลมาป่วยนี่เดะตะกาบ่ากูแลตุ้ยไล่ลุจ้องชอกตะดาบ่เปียเตยลงญีจ้ะตั้วเลยอะเปียมาดอเลียวมูยอตลอดฮู้จ้านนี่ดาบิ้วจ้องเลยฉั่นลงลุไข่ไข่
ตั้งเงี้ยตั้งเงี้ยเจ้ากูรู้เดียวหลงหนูเดียวเปล่ามองเนี่ยทุเรศแต่จิ๋วเช่นจริงๆอย่าไปห้องเงี้ยท่าทางไรเด้มัวเราไม่ชอบเราบุนี่รีบปูนี่บีเจ้าอย่าวุ่นวายทางทางเลยบีตีท่าตั้งเงี้ยตีท่าทีเนี่ยโตจีเรามาบาลูเอ็นี่ยาราโรเจ้าเล่มเอาไหนตีได้เหลือลาจีรากว่ากูว่าทุ่ยกูว่าทองโคตั้งเงี้ยล่ะโคเอากูจีบออกมาเอ็นี่เด็ดตั้งเงี้ยมูล่ะ พี่มาโรพี่เอาอกูโรฮะเอาไปพี่กูมาโรงอ่ะเอากูพิพิวจีตะคุลงบอมาเส้นเส้นจีเอ็ดเดียวนี่รับยาเจ้าเช่นเช่นทับีโรกูมาโรกูพี่นูไลยาเลยกูมาโรกูมาโรอืมทัดดิมาลูกพี่เอาหนี้ยาโรอ่าง่ายชิลามาพาลูกทาราโรฮิที่ตั้งเงี้ยเชี่ยวจู้ทาราละว่าเช่นนั้นยาบีเจ้าซีทาราเวตัวกูนูเนี่ยพูดจีอ่ะเป็นไรไปเขาเดี๋ยวปะ ยาเจ้าดูเนี่ยยิ่งจังได้มาเช่นกูนี่เราต้องใจยินเนี่ยป้าตัวจ้าละกูว่าท้องอ่ะเด็กที่พ่อเนี่ยสั่งไม่ไปชีจูตัวรับยาหนุ่มหนีมาออกไปเจ้าดูเนี่ยยาเอเมจีเดมาวะกูว่าท้องก็จะก็กระเด็นจีตลงบ่เต็มไปท่าละเอริเอเมจีเดก็ลุจีเดียวก็เสกุตาเป็นนี่ละแต่ไม่เจ้าใจอะไรลูกก็ไม่มีอาวุธกูเอริเอจีอาเป็นมาแล้วเจ้าดูว่าที่นี่กูพะลุยอมนี่ละเอเมจีเขาละตั้งเงี้ยเจ้าดูมันมุ่งเห็นตรงกันละ ที่นี่ฮะซีซีอาจจะเดียวนี่ก็เลยจะวุ่นจีลูกพี่แทนชาวบุรีเอริซีซีอาจจะมีตาจูก้า
ไอ้แม่จีจีจีตลงเนี่ยนี่แกจะรักเว้ยโหตั้งไงตัวไอ้นี่เลยเอากูจีอ่ะไอ้ดิซีซี่อ่ะที่เอากูปอตู่ตีรอตู่ยังมีตาจูกะดิชาวันจีเนี่ยมาเว้ยตู่ก็กูด้วยบีแต่จู่ท่าจ้าเลยลุกย่อเลยไอ้ดิฉันจีรู้ไอ้แม่จีรู้สุรากะอาบารู้ยังกะแต่ฉันเสียจ้ะกูเสียจ้ะชีเลยลุยดาวมันมีไรจ้าหัวกว่าสกายไม่จันนี่ละแต่เป็นแม่ที่เอากูจีอ่ะชินีตีรอดิชาวันจีก็เลยเข้ามาเว้ยลุยยังจ้าอะไรปอกว่าจังเลยป้าเปลี่ยนเรื่องอะไรมาตีรอเว้ยไม่ใช่ห้องนะเชื่อตัวมาเลยหนูอาบ้ายังไม่ยอมประตูรออาบ้ารู้อย่างก็พาได้รอวิธีละจังหนูไม่ก็อุตส่าห์เนี่ยจะรู้อย่างก็ไม่รอหูดีเล่นเล่นใจเลยนายวันเล่าสวยจังหนูไม่ก็แต่มาคงอย่างหลุดคอเลยดีสิเสียจีอุตส่าห์พิบีขอร้านหลุดพิบีกว่าไม่รู้ว่าเปียนี่ละจะรอเจ้าดูนี่ละก็ท่านางคงอยากที่ไหนหรือตัวจะรอต้องใช่มาน้าต่างวันซาบีทุลักเกจาระไปฮะตอนไทยก็ตัวเราแล้วหนีไปไหมไม่รู้วิธีมีอะไรกว่าเฮ้เข้าหน้าบ่เฮ้เข้าเด็กเก๊ะเก๊ะล่ะจ้าเจ้ามาเลยป้าบ่าเลยชาวอีเลจานีบ่าวิเจ้าอยากอยากปูปีมาไหมพูดแต่ไงอ่ะที่เราเล่นจุดที่ดามูลาดีเจ้าจะอะไรท่านางกงกูเต็มมองงานเราบ่าวิเจ้าอย่านอนดีกว่าแล้วแทนที่ดีวะเก๊ล่ะล่ะล่ะเจ้าอย่าเล่นบ่ได้เจ้าเลยมันยิ่งโดนบ่าวิกูมาทั้งกูกูบอกว่าด้วยใจเออกูกูจะไปไปไปจีเลยอิงกี่ดีดีกว่ากว่าหนีไปป้าสามากูบอกว่าไม่ชีรอบุเล่มอยากรออุซันสุดเลยพูดจีก้าที่นั่งมาจะสีตาเลยกูบาทงูติดสาจีบีมีเลยแต่ยังรู้เนี่ยไอ้เมจีเนกูอยากแค่เรื่องสุนัขเคล้ากูแต่เก็บยาอภัสย์เฮ้ยกูบาทงูที่เราเลี้ยจูปูเลี้ยที่เรื่องสุโรแต่ที่มีตัวละตู่จะปูบีจะก้าที่เป็นจีเนกูเองก็ละมองในยาแต่จีเป้จะจ้ากี่ยาลับยากูบาทงูตัวนั้นไม่ต้องคอยดีเลยกินมอเดนสุโรจะก้าปอนในมาซันบีเดินไล่ตาเอ๋อเอากูจีพี่นี่รับพอบยาดีเราเจ้าเทียนเปลี่ยนใหญ่ดีเอ็นจีอ่ะดีเนียมาไว้ชินีรับยาอภัสย์เองกูว่าทั้งกูเนี่ยอ่ะมองได้มาเสกูเป็นนี่ละกันเลยอภัสย์เปลี่ยนเลยซีซีอาร์ทีไว้เพียงมาไว้เฮ้เฮ้ล่ะท้าสู้ซีซีอาร์ทีกูดีไม่จุดที่รู้บ่อพอจีจะต้องเจ้าตัวเลยปมเองพี่เออซีซีอาร์ทีเอากูกูจะแช่แลนจีไล่ไปเลยเฮ้เนาะอภัสย์ก็ตัวเองนัวริโก้ขจันจะย้ายไปเอรีเนียกันเลยจะรู้จักมังจีทำมาไว้พี่ช่วยเราอุปยาวิเศษพี่ตาดีรู้จักมาสี่เดชจุ๋ยพ่อพี่อันนี้น่าชอบริกาเลยเลี้ยงจีรุ่นเองยาวนาจาราพี่พี่อาบีเป๋เป๋เลยมาเลี้ยงจีรุ่นชาบีเชฟเบลซาโต้จานเองลูกเจ้าบุกเข้าหน้าพ่อพี่ฟูยาดีวากาเงี้ยบังจีบุรีอัตจีมาพี่อาบีส่งจ่าจุ๋ยจ่าที่อัตดูเต้าจาราเย่ล้วนโมเสียรีพี่จานเองพ่อพี่แต่ชูกาเลยเป็นจูรีเมตเลนรียูลาจาบีดีจาเมาจาตะเชนรีสุจาเนปอแต่ในเราชาเนมาน้อยเนตูตูยงจาแกนจายาเรจงตูอัญญาตารีชวีรองอุพยาเวมาเจ้าจาบาจาเวจาชันจาเนลุบยอนิจาราบยาสนับเวสีแต่รีอากงมลาบีเมแต่ชูชาองลาจาวาเรดีรอชวีรองอุพยาเวกาเวสีแดนจีเนเซปเวรีเนไซเปียงเวเนอันนี้นายจอริกาลุงเงรีเย่ปยาเซตุยดูแบบเปียงเวรีปะมาเลวีเปียงเวรีเนจะเปียงมาจากซีกาเนียปอบยาสนับเวสีเตรีอกงมาลาบีเมแต่ชูเลยจะออกลาจาวาเลยดีรอช่วยเราอุปยาเวกาเวสีแดนจีเนเซปเวรีเนไซเปียงเวเนอันนี้น่าก่อยชวนดีกาลุงเงรีเย่ปยาเซตุยดูแบบเปียงเวรีซีกาเราละปออาบารุมีรูกาสวนดอกจีกระเดอพวยมาปาจาเลยเจ้ากาโรกาลาตาอพวยมาปอบยาพยามาแปงแก่แปงซอนลูกดารีเล่าเด็กขาเล่ายาเลยแต่จีรูอพวยกูกูเด็กขากูยาเลยปวยซีแต่มาเลี้ยเสร็จมีตัวเล่นเนียมาตัวบีกูเด็กขาเลยกูยาเลยพยาลูเล่นเนียมาแล้วพี่ยาลาปอบยาอาแม่ได้เจ้ายาเย็นอ๋อดีรูช่วยเอาพยาไปยัดสุรอเป็นจ่าจีเซงกูเจ้าอเมริกันตรียาเลยพยาเขียนมาไม่ดีละเจ้าปฐมาจงยีเดกูจุ่ยไม่เพียงว่าสาวเทกากูพ่อตู่วิทูกูกูที่ภาษาอังกฤษยาแปลว่ากงกาเดียวจีเอกูกูตัวพ่อจ่าเลยทีเราช่วยเราพยายามวิจิตรียาเจ้ากาเลยเสสเสสสุกงสุโรปาจีภาษาเงยอพอได้ตัวนั้นเองกันกางรูปตีบีกาติดกันเลยลุกหลังเกลียบภาษาเงาเรากูเรียบยันทรมาเสจูบีตีตัวนั้นเลยไม่เพียงว่าบอบยาไม่เพียงว่ายังลาบีเป็นชาวภาษาเงกูกูช่วยตาไล่จ้าเจ้าบีเดนเอากูไล่ล่าลูเดียวจีเดจเอาเส้นเลสกูปีปีเกียร์วายโยละแบบพี่ว่าก็เดียวจีเอเลสกูยังปีไล่จ่อเจ้าเย็นเอากูเสียมไล่จ่อวู
เจ้าก้าโร่ช่วยเราอุปยาไว้เสียงกูอยากเอาต้องใช้ติงยาเราไปอะคือรูปยาไว้อยากได้กูจีป้าเสียงกูอเมริกาแต่ที่ยานี่โดนรับพบยาแม่น้ำโมเลงกันนี่มาเจ้าเอ็มยาเอลูยาเลยอะป้าเนี่ยอเมริกาพยายามมาสู้รอเอ็มมาเจ้าที่เอาเทปบอกเจ้าเลยเอ้ยเปียกเนี่ยเอลัยจ้าอะป้าเนี่ยอเมริกาพยายามหน้าบีเอ็มก้ากูพูดอะไรจะมาตีรูปยาจ้าดีเฮ้จ้าดีจ้าป้าเราอเมริกาเฮ้ป้ายามาโร่ กูเปียบออกมาเสียงเอ๋ยนี่อยู่ท้ายสองนี่เลยเฮ้เฮาล่ะผู้สาวมาจ้ากูที่เสียงเอ๋ยล่ะเอ๋ยเฮาเด้ออาเจเสียงเอ๋ยกูเปียร์ล่ะฮะเปียกูที่เสียงเอ๋ยกันเลยท้ายสองนี่เองลูกยาเจ้ากูไล่ไปรอโน่นไหนไปอ๋อเฮ้โน่นไหนเด้ไปรู้มากูโน่นรู้มีอะไรจ้าเด้เฮ้เฮาล่ะเจ้าเลยเอ๋ยเปียร์เนี่ยเอ๋ยอยู่ตรงนั้นเท่านั้นเองไม่เย่เจ้าก็เอ๋ยยังอาทับีเนี่ยหน้ากับยังกับยันติไล่ไปเลยเปียร์เนี่ยวันเนี่ยเ
ก็แรงกล้าจีบยาสกับพี่เอเล่อเจอเจเน่พี่รับอยู่ฟังวิโก้มาก็แซงอีนี่เอาชีโร่ตู้อเจแซงอีลูกเอ็กเข้าใจรับอยู่อะคือเลยเจ้ากูอเจอเจเน่พี่นี่รับอยู่เจ้าเอ็กอยู่ตัวรับอยู่มูลเงินกันนี่มาพี่เอาไว้อยากเป็นเฮาล่ะงั้นหรอยาตะกอนเราพี่ตัวรับกว่าถ้าจะอีวันนี้ละโน้กูจีเซ่ก็จะชีโร่ละมิเสียทีพอลูกไปตัวรับเลยกว่าอีที่ก็จะชีโร่ไม่ได้ดูเจ้าเลย ท่านเองงาบากะไม่เอาข้าวบุชัดเจนเลยใจเก๋แล้วตัวเมย์กูดองงาสาวเนี่ยจะรอจานเลยบีงาปุ๋ยเราจอดตากรมาละจังเลยไม่ดีตาไปตาเดียวโพสเซอร์มาจังเนาะเจ้าดูดีว่าเราตีจานละปอบยาเก๋ๆตัวเมย์เจ้ากะอเมย์เนี่ยพากูพอลูกไปยาวนี่เลยจังเปียบยาไรเด้เฮ้ตาเด้นี่ทำไมจังเลยบาลีซาตัวองเลยเอ้ยมวยเสียผู้ยังก็ยาเจ้าดูเอ็มมาเลยทำไมชีวาเลยเอ็มมาไปเจ้าจู้ไรปามเอ เจ้าจานี่ลูกอี้เอ๋ตั้งไงเจ้ปู่หล่อเสียมาโดดตาหรือเปล่ากูนี่บ้าเอาไหมอี้ตาเล่เข้าตาไปเฮ้เสียมังอ่ะคุณท่านที่กูเงี้ยจะมีชอบที่บุษย์เสียเอ๋อัตตาดูยังเงี้ยเราทำหอบุรีพยายามที่จะไปกูเส้นยมมาบ่เฮ้วิบ้าที่เลยเฮ้ปู่หล่อแน่ดีเว้ยทรายอย่างเลยเจ้าดูนี่กูเจ้าหน้าเว้ยแน่ดีเว้ยไปทรายสุราบุรีว่าตาบ่มามูดีรำเฮาละเฮ้เจ้าดูว่าทรายอย่างเราบ้าเราอย่ามาดอกเต้นี่เราแข่งใจ กูบ้านเนี่ยมีอะไรด้วยที่จะไปสุรอเพื่อจะอยากเพื่อจะไปเสพเสียเอ๋ใส่สุ่ยกูมาเอพี่เพื่อพี่มาเฮ้ฮะที่แกมาเนี่ยยี่เอ๋อาป้าพาไปเพื่อจะดูนี่กูว่ากังวลชะลาบ้าอีตาลุตาลุเก้พูดยังไงยี่จะดูตาเอาไหมอีใส่เอ๋แซมังกูพูดว่าตอนนี้มีเรื่องลุกย้อนไหลปากว่าอาป้ากูที่ใส่เอ๋กูมาหนีรับยาเฮ้เก็บบุจะเพื่อจะไหลปากไหมกูใส่เอ๋เนี่ยเจ้าเนี่ยพูดแซมังเอ๋ยเอาดอ พ่อลูกไปทำไมดังซานเลยบีมองตาดีไม่ดูอย่างดังตัวจ้าตัวบีนะเขาแก่เสียทีในทางก็มาเองล่ะอีกเว้ยจะมาบ้านเลยเก้น่าเลยจะเอาเว้ยพ่อลูกไปทำไมซาบีรอทำไมเวสเซียบีเอ็งน่าเลยซาจามาเลยเจ้าก็เอ็งน่าเลยเนี่ยดูซาฮาราปอบยาพ่อสามาเองก็เจ้าดูซาเองต่อเอ็งเมลีบยาอารมณ์ทำไมซาบีพ่อลูกไปก็พี่อาเซนชิมาที่มีคุยทันบีทันลูกบ่เจ้าก็พ่อลูกไปก็กระโดดไล่เด้เก้ เสียเลยปาลิตาเว่ที่พี่เพื่อนจะรับเอาเว่ไอ้เราเปล่าร้านไหนกูเสียเอจิกาเจ้ากูนักการเสียบอลเลยจะเลยกูทบีเต้กูที่เสียเอกาเลยเจ้ารู้เว่นักการเสียเลยเบียเจ้าก็มีเงินเล็กๆไปนักการเสียบอลเลยกูมีนี่ไรเต้เสียเลยไปเองพอรู้ไปกูเก่งขึ้นเลยไปเลยพอรู้ไปก็รอไปขาดด้วยดีใจไหมยังจะสาวเนี่ยนักการมวยเต้เทกันเลยเนี่ยเว่ยันหามาเลยรอว่าทอดาแม่มาหน้ามือชีจะเล่าเนี่ยไปเรียนหน้าเบียขนาดนี้รอมา พอลูกไปก็จะก้าวสามไปเลยพี่อาจารย์ชิมาโร่พูดเสียงมาเย่กูเสียงเอเย่เจ้าเย่พอลูกไปเย่ไทยนี่จะรับปอบยาพูดเสียงมาก็เสียงธรรมะยาเสียงในก็เสียงห้องดีกูจะเท่าเท่าเนี่ยเข้าเท่าไรเด้ปีรอเสียงเต็มจะส่งเต็มบีมีแค่เนี่ยมีนี่ไรเด้ที่รู้กูมองตาเด้เจ้ากูก็วิ่งเดียวไล่ผู้อัตราปกุริกาไม่เป็นไรเขาเกิดเสียจีเอ้เจ้าดูอัตรามากเลยก็ ประธานมาไว้สามมือที่รีบีเย่มาเกนรีสุลาเกนรีรีบีเย่นาซาบาจาวไว้สารีสุลากาเลชิดีเด็กเว่เอรีสนาบาจาวรีเรม่าจะรวมยามยากาปีนยามาชิมูปีจะรู้เรื่องเลือดใจอัตราปกุริกาเอร่ากูไล่ปีรอเทงเทงจางยาตีเด็กเว่อสูจงการอ๋อปีนยาญาตรีกูแก้แค่เอาจะตัวใจเลยก็วิจิริปกุ้ยไม่ตีน้ำเลยตุริกาตุรุกุเทงจิกูตุรุกาเลยตุรุบ้าเอียงยอ
ตาเบลตมีอยู่เรื่อยๆตัวเองยังยันในสีวารีเน่ตัวเห็นแค่เลบีอยากเอาอยู่จ่าเลยตัวบ้าพี่สีกูเลยอยากเอาสีวารีเน่เลบีอยู่จ่าเลยกูแต่ตัวเอาแล้วเป็นยังไงฮะไปที่ทำงานตลอดสุ่ยตัวกูตัวไม่ตีเอาท้องกูปีแต่สั่นลุดเอาอย่างนี้เลยกูอยากเอาละเสียดีท้องกูในสุราแต่เล่นไว้จ่าที่ดูแลในน้ำหอบผู้รับยาเจ้าก็ไม่ไรหรอกมาผู้มองจ่าที่เอาแล้วเป็นยังไงเลยท้องกูในจ่าเลยกูอ๋อ เจ้าเพี้ยพ่อลูกปีกาเปลี่ยนลูกตาชงฮาระเอาแล้วเป็นยังไอ้เหล่าทำยาได้สุราตีกูไม่ตีบุพยาอะคือเจ้าหลายอะไรกิจสาอะไรไอ้หลี่กิจสาเบกเวทองกูในเด็กกบุยมาที่อยากกูตุยองชายามะที่ก้อนในเมกะโพทาวเนยังไงกิเลกะเมียนามะเจ้าเป้ามาริชิโลเจ้ามาลือโพทาวลูกขอจาเลยน่าดอโพทาวกะเอาแล้วเสียพี่ตัวบีกูกูเอาเนสเซนดิอยากเอาตัวตะเลกเวพยากูกูเอาเนสุราพาวเปลี่ยนอะไร ที่รู้กูยังมองตาดีเอาแล้วก็วิ่งเรียนมากูเต็มใจเอาในกวีกูจะเอาในกวีในยังหนังเมย์กูไม่เอาในกวีเนี่ยอเมซองก้ากูจีกูกูเอาในกวีสูบีชีเลยไอเดียมากูจีกูกูเอาในกวีก้าอเมซองบอกว่ากูจะเอาในยามเมย์เจ้าบลูโพทองสูเลกังก้าตัวกูดูปูหลอนยูสูเลในเมย์แค่อยู่บีดูเรกูนี้บ้าสองเนี่ยเล่นเดนี่เด็กกังกว่าคือเราที่กังก้า กูกูกูเอาอยู่เรียนมาเก่าทองกูเรียนเส้นดาวยาวตัวบีจ้าบลูโพทองทองอ่ะตัวบีสวยเนาะจะเจ้าอันนี้จีรามาเกวมังดาดีเอ็มยูกังดาตาตมีรีเจ้าขาปีรามาตุลบาตาบิวตมีผิวรีกูเพี้ยสีรามาเกวเจ้ามาตีลูมีพิยาเจสียาจีเอ็กวีรีทองกูเรียนสุราพาลูจาราโรสียาจีเอ็ทองกูเรียนสุราปวัติตะคุกูเสกูตัวราปอกเวมังดาดีอุ้ยเห็นเชมีรียาพูลาเกวฮะ อย่าพูดมาเลยเสียจีเอ้ยเอ้ยชาวจีรีเดมาดูยังอ้อจ่าเป็นรู้เป็นจีรีเอ้ยอยู่ทุกทุกรีพอมาเป้าแพทย์ดูยังมีดูเน่เอ็งพูดไปหรอกูเอาตะลุเอาจ่าละมองตาที่มีมุดละกูเฮ้ยโอเคมีมุดมาเลยเสียจีเอ้ยเป้าแพทย์ดูยังป้าพี่ตัวตะลุยสุรากูก็ตีเยล่ะเลี้ยบยาพี่ตัววาเลยเสียจีเอ้ยเฮ้ยเด็กเว้ยเอ้ยเป้าแพทย์บัวกันเลยดีเลี้ยบยาบัวกูทองกูตัวละเว้ยกูอ๋อกูรีรีเลยเอ้ยรู้เวลาเสียจี เอ๊ะไอ้ที่พ่อว่าเว้ยทำไมกบุรีก็รอเป้าพักการนี้เลี้ยบยาพี่ตาลูอาชาติยาวดอกพี่มาตัวมาบุบบอกเว้ยที่ยาวที่แค่นั้นเว้ยพี่ยาเส้นเลยมีตัวรับบอปีรอเพราะว่าเด็กคู่ยาตัวรับบอทีรออัตตะก้าเราทำว่าสาธิตปีรอชีตัวพี่นับบอเฮ้ยจ้าสุยที่แค่นี้ได้ท้องเสียสักกูด้วยเจ้าอยากจะทำมาส่งเก๋พ่อลูกปีก้าเต้าหูตาบอมองตาดีเอ๊ะอาจจะดูยาเนี่ยชีบีนี่นายจ้ารับบอกเว้ยฮะ อ่ะคือจงเลยเมย์จะไปรู้โพสต์ของก้าเอริสเซงกูทราบไปแต่หนีไปกูเอ้ากูอาจจะไปกูรีก้าขึ้นมาพิจารณาดูถ้าจังจงหลังกีฬาไปแล้วหนีมาเอาเสียทีเอริก็วิจิก้าเป็นมาท้องกูหนีแล้วเอร่าแค่ดูหนีแล้วบอกมาดูดีเอ้พอถูกก้าเต้นใจคือเรามาชินดีเลยตู้จะไปรีก้าตู้เสียมาเลยจ้าเต้นใจคือเรามาลุงมาตีตู้มาตีเลิกตัวจ้าละกูเอ้ ประมาณปีที่แล้วมาเลยเต้นใจหนูกับอาญาจีสุดหรอไปเต้นใจแมงกูมาตีร้านกูตู้ท้องเอาไม่ใช่กาเลยนี่แหละในบิลลี่ฮะถ้าสุ่ยเสียดีไม่แน่เราเลยเจ้าก้าสุ่ยจีเป็นไรดอกพอรู้ปีงาคำเล็กอยู่ในแบบนี้เอ้าจ้าเจ้ามองดูได้อยู่คอยยาลาบอกที่เกี่ยวกับกุญย์ในน่ะมองดูได้ในลองเขมเน่ไม่เพี้ยวเอาไว้ชีรักกว่าเต้นใจแม่เดียร์เน่ใส่หน้ากูกว่าอ๋อไม่เพี้ยวเอาไม่ยามากูไม่ยอมเดี๋ยวมาเก่ากูเกะ จะไปรู้พูดทางกูเต้นใจเนี่ยมาที่ได้ท่าจะมาหาบุมองตาดีเอ๊ะอาจารย์จะรู้ท่าจะมาเอ๊ะที่เต้นใจกูชินทบุกะไม่เพี้ยวกูกูนี่จังงานเลยไหมเจ้าหน้าที่สากลเจ้าเสลงมาบ้างมองตาดีถ้าส่วนไม่เพี้ยวกูไปลองมีอย่างมาลองเสียจีอาจจะมีชีวิตรอบุกูดีหน้าแบบมีมาพี่ไหมมองตาดีพูดรู้ปีจะก้าวจ้ารอกูที่ใส่กูแล้วจีไรเดียวตาดีงานว่าเราเปียมเลยฉะนั้นกูยอมมากะพยายามไว้ชีรอ ฉันเอาของเต็มใจเดี๋ยวมาลุลุมเชื่อผู้พิยาที่แบบวิ่งของเต็มใจมาไปมาเพื่อว่ากูช่วยมือยามาไปเอ๊ะเขาจะบอกได้ยังเรื่องหรือว่าจะจะลองอะไรมาบ้างเดี๋ยวมาเพื่อว่าเจ้าบอกไปช่วยยามาเราจ้าดิลุลาเจ้าไหนลุลาอารมณ์ไปลุลาเราไอ้เราก็สามองกันเลยเดี๋ยวจะพิยาท่านเองเจ้าก้ากูจะให้กูมีเยี่ยบยาขอบีไอ้เราถ้ากูเส้นลางเกี่ยมาเลยผู้สามองดูเองจีเอเอาถ้าก้าจะเลี้ยงของมังกูยาวดอกกูที่สั่งเองเนี่ย เจ้าเนี่ยนะคะสิบบอลเลยเดี๋ยวจะเลยพอไปได้เมนจ่ายราบอบยาเก๋ไป
ไม่เป็นว่ากูเป็นบุบาริลูโรเบียวตาดีกูจีสันเอลูรากาโรทำไมตะขวัดใช่จะตาตะไบตาใช่เปล่าเอรากูก็เบียวไปเข็มบีทำไมตามเป็นบีทำมาทำมาเจ้าก็เส้นเต้ชุดว่าอยู่ไม่ลีเจ้าเบียวรากูเส้นเวนสานาทางนี้กูจีสันเอก้าก้องลีเนียบีเบียวตาเปล่าเอ้ยเดี๋ยวต่อปามาปูนีวานเอจะตะไบตามหอบบุตะไบตางาเซอุชเปิเมฮะแล้วส่วนนอปูก้องทางปอบยา ไม่เพียงว่าลายตุ้ดยาวเท่าลำหอบูน่าจะจีโอคอบีลาล่ะเอ๊ะน่าจะสุดาไม่เพียงว่าเย่แต่เพียงแต่เยจีลากว่าตาเดียบอกว่ากูจีสันเอเย่แต่ยังหอบูไม่เพียงว่าเย่คุยจีไหนเลยก็จีหอบูบ้างน้าบอกตะกงเรากูชิดาบ้างเอ๊ะเฮาล่ะตาเดียทารีโอไม่มีอะไรพอเฮาล่ะไม่อะไรทุบากว่าจีได้ไม่อะไรหรอไปมาเฮามาหรอเมื่อกุ้งเซกุ้งมาไม่อะไรพอบ้างฮะเฮาล่ะ ยักษ์กุ้งสีกุญยาล่ะนู่นเอ๋ยยักษ์กุ้งสีกูไม่เลิกได้หรอกเจ้าก็รอไปเลิกได้มาหรอกกูจีสันเอเย่เจ้าเสียใช่หนอผาปีตัวรับยายักษ์กุ้งสีกุ้งปีเย่ยังเพียบว่ากุ้งเนี่ยเสนอให้ผิวเพี้ยอุเลปิเกเร่ฮะเอ๋ยยักษ์กุ้งสีกองตัวเองไม่เป็นมีอะไรหรอกมาหรอกมาก่อนมือกูจีสันเอเย่ยักษ์กุ้งสีทำกับมาเจ้าหนีรับยาปีเราอันยาจีดูยาลำหอบูเนเนลีดูยาล่ะ ฉันไม่ผิวกาเลยที่รู้ว่าเว้ยเนเนลีเวตุยาล่ะเจ้าต้องหนีอาจ้าบ่เนเนลีเวปงตีรับยาอ๋อที่รู้ละเอ๋ยแม่กุ้งสีกุ้งปีนันนาบ่ได้อารมณ์กูมีอะไรรับเวล่ะฮะยังมาบีลากูจีสันเอ๋ยอากงน้องกูมีอะไรรับเวฮะจ้าเดียวที่รู้เบียโนไม่มาจับผู้ละไม่จับเวนี่บ้ามาลากูจีสันเอ๋ยเจ้าจับบ่ทำไมไม่ตะชัวจะสีรีบยาจะสีสุรากาตีแกนี่มาตะคุกุกุสวยแลมบีมาเจอมาเลาะพี่หนีได้เลยพี่ ตัวก็อากูตัวเต็มไปหมดแล้วเต็มไปด้วยปมเพียบแป๊บเดียวจีรีมาเข้าผู้แต่ยังสุดหาจีรีก็รออากูตัวจีรีเนี่ยเอเป้เจ้าหน้าร้อนสุดหรอปมเพียบแป๊บเดียวจีรีปมยาแกนเต็มในเนี่ยตัวเรื่อยมาลุลีฮะแต่ยังทำไปด้วยกูมีเด็ดเลยเอริกามาแต่อาเจ้าจ้าละตัวกูแต่ยังก็จะเอาตัวเรื่องจีรีพันเซนไปเช่าหน้าเดียวเท่านั้นเลยแต่แกรอตัวยกเต็มไว้กูก็อากูตัวเรื่องเจ้าเสียหน้าเสียจีรีพี่นี่ได้แบบยา ดูเรื่องเจ้าอยู่ดีกูพันเซนไปเช่าทำเข้าบ่าวจ้าส่วนยังกุ้งสีกุ้งผิดาไม่เช่าที่ดาเวลาตาดีฮะเป็นที่มาลงยาเจ้าเลยเป็นที่ยังมาลงกูเลยยังไม่เคยสาวไปเล่าตาบ่ยาปีอันนี้เช่าเช่นเพียบยังไรตาวะอ๋อที่รู้ละเกิดอะไรไม่เปลี่ยนใจเปลี่ยนอะไรวะน่าใจเป็นเช่นละมาลงมือเจ้าสาวส่วนเจ้ายังลำมามันกูที่แสนเอ๋ยเอ๋ยเขาไปใช่จ้างาอารมณ์สิ่งทลายไหมปีรอน่าใจงากูได้ทำไมน้องทำปีรอได้หลายแก่ไหม ทีนี้เราดูเนี่ยพยายามว่าอย่ามาเข้าใจบอกว่าไปได้ไหนมาเราเนี่ยกิจสาวพอลาลาไปเจ้าก็เอ็มอ่ะได้ไปพูดสามวันนี้เสียใจพูดลูกไปกูนอกใจเลยยากูมือเท่าซะเจ้าหลังเกมไม่จำเปลี่ยนเลยเจ้าเอ็มอ่ะเปลี่ยนใจเนาะกูจีสันเองกูไม่ดูรอบุ๊บจ้าเจ้าเอ็มบูจ้าเลยทอดตัวไปเท่านี้เจ้าเลยท่านน้องกงกูเปลี่ยนฉากหลังเกมไปเลยเนี่ยอยากจะเป็นวิกงกูคนนั้นเราอยากอะไรกูใช้เอกาตะเคกูใช้ชายอะไรตัวทำไมน้องกูเส้นเต้ ยินทาราบิวเจ้าก็เอ็มอ่ะได้ไปพูดสามวันนู้นเสียใจดูเน่สกานี่ปะปะเปล่าเลยยากูไหนทุเลาะที่ว่าลงเลยได้ตัวบีบยาท่านน้องก็พยายามไปกูอารมณ์ยาวตัวจะบีบปอบยาเจ้าเน่กูใช้เอ็มวิ่งตรงเต็นใจกูทลายกิจอะไรกูจีใช้เอ็กะทำไมน้องทำรูปปอเจ้าก็ยากูใช้กูหล่าร้อนสุดหรอเช่นนี้กูโอเคเขยิ่งเชื่อตัวรับปอจะแล้วรู้สุดหรอที่ยอดทำมือตัวยาบูท่านน้องก็มาการลุ้นอะไรสายแต่หนุ่ยดูแต่หนุ่ยไปไหม ใต้แต่ในกูรอแต่วิ่งกันก็ใต้หน้าจานี่ยาละแต่วิ่งตรงใจในกูยาวรอเป็นซาป้าเสียงจิ๋วเจ้าปูบีรอตรียาลาลาปอบยาตัวเนี่ยเจ้าเนี่ยพ่อแค่จานี่ช่วยตาเขาเสียงเขาเตี้ยวเขาเสียงกูชี้เลยไปกูเจ้าแล้วจีนามีเลยกูบินแทนจีบยาเอ๋ยเปล่ามากูบินแทนจีชี้เลยเปล่าเจ้าก็ชี้เสียงมาตัวไปกูบินแทนไปกูแล้วจีนี่รอทำไมเราจีแทนไปไล่ลาเลยกูใช้อีจีก็แล้วตัวลาปอบยาจ้าเต้ ไม่พับเชื่อหลอกจีนี่อะไรฮะมาเอาเปล่าเปล่ากูกูเป็นรีบอกกูแล้วอย่างจานี่ละจีกันหลอกจีนี่ได้ปะกูจีสันเอ๋ยฮู้จบมาที่เหี้ยกว่างาไม่พากองยาไม่ได้เลยหลุดแล้วตัวละปะเจ้าก็บ้ามาเปล่าเราไปเชื่อใจช่องเลยไปเพียงเดียวเจ้าเนี่ยก็เชื่อเดียวก็อุทุงวิสุเลยเอากูที่เชื่อกูยาวจ้ะเจ้าก็ต้องเงินยาเลยไปเจ้าเหี้ยจ้ะกูใช้อีจีกันเลยยาเลยได้ปะเจ้าก็เอากูเย่ในท่ากูจีบีเก้กูที่ใส่ เจ้ากูทำไมนอนไปรอปีกูที่ใส่หูมันจีบเองเอามาตัวนี้ไล่เจ้ามาเพื่อว่ากูเป็นนอนเมย์ไอ้หนูเปรี้ยวๆสุดๆเนี่ย
กูจีสัยปะคงบอกว่าทำไมนางกูอยู่ไรบาร์เลยพี่อาร์ดีกันที่อุทงเย่เอากูกันจีดอทำไมเว่ยเปลี่ยนบุกเกาเหนียบยาเจ้าก็เต้นอยู่ลาเลยชีวะกูช้าพี่อาร์ไหนท้องกูบอกมาทำไมเว่ยกูเพียงแค่บีเปลี่ยนไรบาร์เลยอารมณ์เปลี่ยนบีดานเลยแม่เพื่อวางกูเปลี่ยนไรบาร์เลยนักข่าวต้องการเปลี่ยนไรจอมาแม่เพื่อวายคุยจีนัดจอยอ๋อแต่กูจะไรยาเลยคุยอุตันจีกันที่พี่เป็นวิโก้เต้นใจเนี่ยนี่ลาเลยฮะลาบีลาบี แม่เพื่อว่าเต้นใจในกูเวลาไปอยู่ไอ้เสบียเราเจอเลยแม่เพื่อว่าที่พี่กูรีบว่าไงเช็คเนี่ยเช็คเนี่ยช่วยลาละเสบียพาเลียที่ชาทาเลยแม่เพื่อว่าก็ทำไมเห็นชาจีเนี่ยเจ้าทำไมเพื่อเปลี่ยนทาเลยเอากูโก้ได้ในแม่ยาวลาไปทำไมเพื่อนามาเว้นทางไรเด้ดูความที่เวทีทางไปทางไรตาเนี่ยแม่เพื่อว่าก็ซาบีรอซาโรลาไปตู้ซาไรกูไปมาเย็นนี่เด้แล้วเจ้าจีโก้จะตาเราพิจูไรเนี่ยปอขนาดตาเรา เจ้ากูแลจีเลยเจ้ากาเลยเชนิโก้จีนี่ร้อนสุดเช่นเช่นพี่ไรตาบ่แม่เพื่อว่าเจ้าเสียทีพอรู้ไปเจ้าสิบอยู่ยาวลาเลยลาได้กี่ช่างอ่ะเหรอแต่ถ้าพวกกูจีรู้ยังจะเจ้าจังเว้ยจะไปรู้พูดทั้งสุดเลยก็วิจิตรยังหาเต็งใจเดียมาท่องวินิเดเลยเอ้าท่องกูไปทั่วลาเลยค่ะลูกนี่กูรู้กันจีเจ็บปีรอมาไปถ้าจังเจ้าสังหารสองเดือบแม่เพื่อว่าก็เจ้ากูเปลี่ยนไปเลยงั้นตีเด็ดตาดีเนี่ยเสียทีก็ จะไปรู้ท้องกูนี่แหละเต็งใจกูชาในดามุลาเขาเดี๋ยวพี่มาเพื่อว่าจะไปรู้ท้องกูนี่แหละเต็งใจกูชาในดามุลาเขาเดี๋ยวพี่มาเพื่อว่าจะไปรู้ท้องกูนี่แหละเต็งใจกูชาในดามุลาเขาเดี๋ยวพี่มาเพื่อว่าจะไปรู้ท้องกูนี่แหละเต็งใจกูชาในดามุลาเขาเดี๋ยวพี่มาเพื่อว่าจะไปรู้ท้องกูนี่แหละเต็งใจกูชาในดามุลาเขาเดี๋ยวพี่มาเพื่อว่าจะไปรู้ท้องกูนี่แหละเต็งใจกูชาในดามุลาเขาเดี๋ยวพี่มาเพื่อว่าจะไปรู้ท้องกูนี่แหละเต็งใจกูชาใน
sai, ngali tiu lage me. Tikanga, tu yet berego, a may be a canby, now a tepide. Nasima, quaint down am hobu, now we shall put a may be da. Tu tongunido, lie out now shay, a te tepi melo a may be de. Tabi me, polu biga, tu tong alo tralama, tu ne yin sayama soro, not a wim shiro bully, tido a may anane, now a nine utari tigao, now palesura, tituansi yame he. Mapiwaga. ตะเมนหน่วยเห็นหน่วยกูอัปปาเดยะซาเลยณจอจีก็เลยตลอดจุไลเตพี่รอมาชีกัวเทยะยีริกูมอตาวไลเลเซปีเต็นไจเนกถั่วตอเลยณจอจีอะตันเลยตะพี่ๆวุ้ยๆตวาเลยเจ้าเนกุซันเอแบวุ้ยกองกูเปลี่ยนยาลุซียาจีโพลุเปกูอะจ้องส่งเปาะปะรอโพลุเปกอั้นออปีชีไลตาเปียมังตาเตยเจ้ากะตะเนียกูคีถั่วปีจามลุโพจังกูไล่ช่ายะเลยเมเทนิดากวยลักษะตะตอดิกองกะ แต่วิ่งลงเต็นท์ใจเนี่ยมาลาบีท้องกูนี่ละกูถ้าส่วนเองเจ้าอยากขี่ก็ส่งหนีมาบีเก๋แม่เพียงยามาเจ้าเนี่ยจะมาลุเนี่ยด้วยใจยามาบอกว่าเสียที่รู้ผู้สามารถรู้เนี่ยสกัดเปลี่ยนไปได้กูที่เสียเองก็เจ้ากูไล่ปูบาร์เลยเจ้าดูเอ็มเพียงเดียวไว้สีแดงไปกูทักเข้าใจไว้สีแดงยาวโตเนี่ยยาวตาเส้นเชียงอ่อนหนูเข้าใจใจเว็บบีอ่อนหนูเข้าใจทวีสีสาลัยใจเลยพี่จ้าเด้แม่เพียงยามาไม่ไล่มาละฮะพี่ กูจีสันเอกาเลยที่รู้ป่วยจีป่วยกามิโกตาดีสุริกังกาเป็นมาเล่นลูกบ้านเลยพี่แต่เพื่อวันเลยล่ะมาป่วยอาจจะต้องกามาอยู่ปีรอเสียที่ใครทาร่ากูเจ้าก็เล่าพี่เอาออกมาเลยพี่ไม่ชอบด่านเองเจ้าก็กูจีสันเอรุยากูชอบปีตาเบ้แต่กังนับปอมาเล่นเล่นเช่นเอกว่ามีผู้ลูกปีกูชอบปีตาเดียชาบาร์เลยพี่เจ้าชอบปีบ้านเมย์ไล่เข็บปอตัวตุลาอย่าลาปอเนี่ยแสดงในทุรมาเจ้าเอ็มยังอยากไป กูที่สั่งเอโร่ยากูชอบปีตาเบ้แต่กังนับปอมาเล่นเล่นเช่นเอกว่ามีผู้ลูกปีกูชอบปีตาเดียชาบาร์เลยพี่เจ้าชอบปีบ้านเมย์ไล่เข็บปอตัวตุลาอย่าลาส่วนปวยรีเห็นปวยรีเต็ดีปวยรีมองปวยรีมาส่งรูปปอเซมิรีส่วนปวยชูเวเต็ดีปวยรีเนี่ยมีอะไรตัวใดเจนุสยามยังคงเป็นปอบยาอยากจะเจ้ากะสิ่งหนึ่งเอกูสั่งเลยตั้งบีแต่วิ่งกังกูชอบเขียนมาเลยแต่วิ่งกังกูกูที่สั่งเอโร่เองกู เจ้ายาวดอผู้ลูกปีกาพยาเซนชิมาไปที่สิงห์นี้เลยพี่เจ้าดูเลยเอ็งเขาโกเซนมาจ้าบีแต่เลียมาทันสกับเจ้าชายยานาปอบยาเอ็งบอกมาผู้ลูกปีลุลุลเล่ลุลุลุยาลาปอจะต้องรีจ่าตัวรอมังดาดีมังดาดียังลาบีลาเกวเสียดีเจ้ายาวกว่าบีอีท้าสูที่อยู่ลากีองเกวเขาเกศเสียดีเอ็งมองกูจะลาโรเสียดีผู้ลูกปีกาอีนุยกูชิมาจ้าบีอีนุคาราลีชุนีลาบิวเสียดี อุ้มไม่เอาหนูเสียใส่หนองพารุเน่ไล่เขี่ยตรงกาเลยแถมยูริโกเจอบินเก็บบุราปอบยาอีนุยโนบิดาเน่เสียที่
พ่อลูกปีกาเจ้าใบกูเลี้ยงเลยมองดาดีล่ะเชี่ยวดูพี่อาชิโกงาวาดีล่ะแข่งอยู่กูเอ้พ่อลูกปีกาเนี่ยได้ไล่ลูกตาปอพี่อาชิโกปีกาเนี่ยพ่อลูกปีกาอัฐาปองกูเจริสีมาเจ้ากูอัดเดพี่อาเนี่ยอินตงเจ้ากูเจ้าสีอัดเดอินดูเย่นามเอรุเน่เซนได้จะท้าบุมาเลยพี่อาเนี่ยเจ้ากูกงดอปฏิเสธใครเนี่ยแต่พี่เนี่ยงานอะไรงานตะกาวนานีลาโรแต่ไม่กงอยู่อะไรกันจะดุยต้อนใจพี่อาเก มองตาดีอาเชงจ้าบีกวยตัวจ้าโจเต็งใจเนี่ยยาวโตลามอนเตวีพิวฮอแล้วเพื่อวายคุยจีเออุดะแล้วเพื่อวายเลยลานีบีฮอเอาปาบยาเต็งใจนักประการเนี่ยแล้วเพื่อวายจีวันลาบีพิวแล้วเพื่อวายพิวเลยท่านน้าไม่เอากาอุ้งอยู่เต็งใจนามาเจ้าเนี่ยผู้ลูกบีขนาดใหญ่บีไอ้เจจีนี่เด็บยาแต่กาวจอลาบีเมจ้าบลูผู้ท้องสุเลยกวยจีท้องกูนี่เด็ดเต็งใจกา เราเชื่อมือพามาไม่ใช่บุแต่บริโภคอย่างไรก็กินเจงะยาจะนายแต่เจ้าเข้าแต่เข้าในบ้านบีผู้ลูกเบียวเจ้าเบียวชิลล์ดุยน้องลาลูอกูจะลงบ่มาแต่ไทยนี่จ้าเลยเจ้าเบียวผู้ลูกเบียวเจ้าผู้ลูกเย่เต็งใจนี่ยังกูสังจีนี่จ้าละฮะเจ้าหน้ากูเล่จีไรจ่อแม่เพื่อวันเลยกูจะลงบ่มาแม่ใจยาบีกวีจีท้องกูนี่เด็ดเต็งใจกูสังจีนี่ลาบิวฮะยาหน้าเช็ดทีบีฮะเราบีบิวเราลาบี เล่าหน้าบีมีบางทีอพอลโกจอดแต่ละเรียบยาผู้ลูกบีก้าทายนี่เรียกกูว่าเส้นทวีมีบางเนี่ยมันแรงมากแก่มาเส้นเต็งเนี่ยสั่งในไล่ไปเลยฮะอาจารย์ยิ่งมีตัวเลยมีบางก้าเต๋อรีบบอกกูเมียวแต่ตัวพี่อ่ะข้องจีบ้าเมียวแต่ตัวรับยาฮะทวีลาบีจูอ่ะข้องเดียกกูวิจิข้องทวีลาบีจูมีบางเชื่อมาบอกกูเนี่ยมันใจเย็นเลยตาจ้าละละแต่สู้กวาดตรงจีเนี่ยวิธานี่เองจีก้า กระดิบาเอ็นจีช่วยจีทูเนียบยาจะเป็นอะไรยังร้องไม่ออกผู้แน่แน่หรอใช่เลยยันหน้ากาเข็บเย็บเย็นนักข่าวมวยกากาจีเลยไปเลยแล้วอย่างนี้สุรอยันหน้าบอกกาเจ้าบอกมาริกุรอมาดูยาผู้พบยาฮะเชนดูว่าเส้นเดินลาจูนี่ละกูลูบีลูบีไม่อย่างนี้กูพูดกูไม่ดีเลยก็ไม่พี่อ่ะงานรู้ลูกก็ไม่ได้เอาไปกว่ากูวิ่งตามมาได้ใจกูวิ่งกูวิ่งแย่งกว่าไม่เอาอัตลันเสียสุรีกาวนี่กา เดินจะอัตลันเป็นยาริเต็มเบบีเพย์เนี่ยพวกกูกวีริกูไล่แต่ใครนะจ้าตัวเขาดูดีแล้วลูบีไม่เส้นสามบ้างงารู้ไปกูยังไงบ้างเอ็มแต่งเจ้าหูเก่านะกว่าลูบีอ่ะพ่อจ้าไม่อ่ะไม่ได้ทำอะไรเป็นยาริกูไม่อ่ะจะรอเทียนจีนี่นะกูเอ็งอะไรฮะเอาวิซี่ที่จ้าไม่เป็นยาริสุระไม่มาตีบุระฮะเอาวิซี่สุระไม่ใช่บุลูบีกูชอบอะไรสักอย่างหรือเปล่าไม่เพี้ยสิเกเรตามอยู่แต่ไม่เจอเลย มิ่งตะเคียนลุยอะมันแน่รอบผู้ท้องมิ่งตีดียาบีที่เป็นยาเรกูส่งมาให้ส่วนอัตตาเซชันบีกูดูการมือเร็มิ่งเปลี่ยนอะไรยามีที่ลุงมาหาอย่างน้อมิ่งอะคู่เวนดีกงช่วยอะไรแม่ผู้ท้องที่รอเป็นไรกูช่วยมาแล้วค่ะลุยมิ่งเงาหน้าปีรอเช่นชาวนี้ดังกูมิ่งลูกกังอะเงาแต่ไหนไม่เทนลุล่ะลุยมิ่งอะคู่ท้องอ่างตัวบีมิ่งเงาแต่ไหนมาพบผู้เอ๊ะแต่ไหนไม่ช่วยน้อแสนจีไรเลยกว่ากวีจีเจ้าไม่รู้ผู้ท้องอะเบียวเบียวสุดๆเนี
ฮ่าเจ้าพี่จะรอกูเอาตัวลาบอยู่กวีจีเอ๋แล้วในแผ่นเทม้าอาจารย์ไหนจีมวยเฮาจีจะกังปลาลาเลยเนี่ยเดี๋ยวมวยเฮาจีมาเอาผู้กวีจีอ่ะจะหาหาในออยีลาบีมวยเฮาจีเนี่ยผู้ลูบีกูเปียบามลูเล่าไรเด้ผู้ลูบีก็แล้วจะใช้กูวิญญาณไรจ้ะฮ่าที่ที่ข้ารอปูบีเอาผู้กังลาบอยู่กวีจีผู้ทางเอ๋แล้วเทก้าแต่ยังทางนี้เลยมวยเฮาจีก็หน่วยจูจีจะทำเพี้ยตัวลาบอยู่ ก็วิจิพูดถังเอ็งแล้วเทก้าแต่ยังทางนี้เลยมวยเฮาจีก็หน่วยจูจีจะทำเพี้ยตัวลาบอยู่กวีพูดถังเอ็งเอาไปตู้แล้วเทก้าหน่วยจีก็มีจีบอลุ่มจีไรอ๋อรีบีรีบีไม่เลยจะต้องกูเข้าหนีมากูเก๋ง่ายเงี้ยมีใจกูขนาดเองแกจีบอกว่าเอ๋หลบเจ้าเจ้าสุสุเน่ตัวเย็นละวันในพังกูปุ๊บีเชี่ยกูเซ็นทรัลไลเด้ฮะละวันเดียวนี้มีดอกกลีทอลาเลยอยู่กวีจีก็ตู้ละวันกูเชี่ยดูไลเด้เปล่ามีดอกนี้ก็พูดลูบีพังกูช่วยเลียบีตพี
ตีราเยเซนเอเบเจ้าก้าพูดลุบีเจ้าเนี่ยเองก็แลมไปไล่เดฮะมีเรื่องกันเลยแต่พี่จีนาราจะก็จะเช่าสาวเราชิดตัวไปปีนาก้าแต่เป็นเรื่องเดียวเงยมิเซย์บูเจ้าอายุด้วยเช่นเช่าตัวก่อนจ้าไปเจ้าเลยปูไล่จ้ามาไม่เอาต้องการทายาละเก้พูดเถอะไม่อย่างเงยมิเซย์กูงานชีลาบีได้ไล่ไม่ให้เก้กว่าเดี๋ยวจะเอาสูตรเนี่ย
ชิดแล้วเชิดดูบีลีเรกันเลยช่วยอยู่ร้านนี้เลยมีดาวซีโก้เอเน่เปล่าอย่างหัวหงส์สุดเลยแต่จีอาเจจีบอกลาวาเลยหัวหงส์สุดเลยแต่จีถอดทวารีมีดาวจีเงี้ยตัวยอบอยู่ก็ไม่พูดตรงเลยน้ากูชิดแล้วน้าเรื่องถอดตัวเลยไม่ติดต่อร้านได้กลับมาลาลูบีเก๋ดีจ้ะไม่ขนาดอมละจีจ้าตีดาวบอกว่าจำรู้พูดตรงอ่ะจะกูลงอ่ะเสียดุยถอดทวารีเสียดุย จะเพี้ยเพี้ยทว่าล่ะจะดูอารมณ์บางปีพอลูไปสิโก้ทว่าลาบิบอยู่บางตอนดีปัจจัยมันเสียอินจีไปกว่าพอลูไปตอนนี้อินจีก็ไปไล่เด้พอลูไปก็เจ้าเลยที่อาอินโก้อยู่ไปเฉยไม่ใช่ไหมจะขาดเลยพี่ตัวไหนจะอยู่โอ้สุดเลยแต่จีมีตัวไปก็เวจีน่ากูเรื่องทว่าตัวไปเพียงไรเลี้ยงตัววันเลยตัวเอกก็ลงอ่ะทว่าทาร์เลยเสียด้วยเลยเจ้าตัวอยู่ฮะทาร์ลาบิก็เวจีเช่นเช่นอยู่ทาร์ล่ะก็เวจีต้องจะเช่ากูเข้าไล่ไป พ่อถังถ้าน้าสาวไม่ไม่เห็นเป็นยังไงสั่งลงไหลป่ะมาส่งบุกว่าง่ายเป็นยังไงตีเรียดีมาส่งบุง่ายเป็นยังต้องยังไงไม่แม้แต่ส่งยังไงสุดที่ยังมาบอกว่าจะหาง่ายคือทองกูมาจะลาเลยเลยย้อนจะเท้าจะหาเสจจะเสกว่าง่ายเท้าเรียกไม่มียังมาพอบุแต่ไม่ใจยังมาไม่เห็นกูลงกูที่เท้าเรียกมองเปียบีไม่เห็นเลยเป็นหัวเปียบีมาดูบีเก๋ไม่มาเชื่อเป็นยังก้องเท้าท้าไปเนาะมองตัวดีก็วิ่งเตะเพี้ยอินจีไปเนาะ เจ้าสีมาน้าสาวจะเนี่ยเองก็แลบไปไล่ไปฮะก็วิจิอาตัวเยลวานะพันเนี่ยพอรู้ทุลงก็ปวดตาลุล้อไหลจ้าพี่ถ้าแต่หน่วยงานจะช่วยช่วยทว่าล่ะบ้ามาเลยไม่เป็นยาบุก็วิจิอาเล็กก็ขมแม่เล็กไปเลยถ้าแต่หน่วยงานจะช่วยช่วยเนี่ยมีลาลีเว็บอยู่ก็วิจิอาตัวเยลเลยย้อนจะถามถ้าเสจจะเสเนี่ยพอรู้ไปก็พี่ผู้ต้องเหนียวไหมพอรู้ไปก็ประชากรจะคุกคุกอยู่ไล่ไปก็วิตั้งเพียงเอเนี่ยจะไปรู้พูดทางก็ แล้วเปลี่ยนไปอยู่หุ้ยกันเนี่ยเอ็งอ่ะเล็กกันเนี่ยเล็กกันเนี่ยยังวิ่งทอดตัวไปก็วิจิสิโก้ยังวิ่งตัวรับยาห้องสุดเลยแต่จีทอดตัวไปแต่ช่วยช่วยมีนี่เลยจ้าแต่หน่วยเจ้าตัวเลยก็วิพูดทางจีทุ่งทองเลยจ้าตัวอยู่กางจีเอาใส่ไปยังกูมาท่าไหนดอกบุที่ร้องมาไปแล้วว่าเทมาท่าราพี่ตัวรับไปจ้าขณะแรงงานกูบอกมาอย่าหนีเดินมาเพื่อว่าเช็คเงินพี่ตัวไปก็วิพูดทางยังเอาไปมามามาจีเยลูกพอน้าติ้งใจในมาลาไป เอาไม่อาณาในใครเนี่ยก็ไม่เพียวว่าบางเรื่องสุดมันเต็มที่ตัวเสียไหมเก๋ฮะไม่เพียวว่าเรื่องวาจีลีเดียกูมีเอาแต่ตัวไปจะไปรู้พูดทางสุดเลยก็วิจิเอจ้าก่อนโอ้ต้องเจ้าดีดีเสียใจยิ่งชาไรตาวะฮะอามิบิวตุรีอามิก็วิจิตุรีทูอามิเชื่อกูให้ทูดีทูจ้าตัวยับบิวฮะไม่เพียวว่าเล็บเชื่อกันเนี่ยเจ้าตัวไปมองตาดีน่ากูว่าวิสังเนี่ยวะพอหนูไปก็เจ้ากูแลบบิวไปตัวเล็กเขาวิวิกูสักตัวเลย มีดอกจีถ้าดอกดาราบิวจะเอาวิจิอันอะไรเงี้ยดาวพี่อากูตัวจีโร่เนี่ยก็วิจิด้วยตัวเองอากูรู้เว้ยเงี้ยมีถ้าดอกดาจีเว้ยฮะขนาดเว้ยจะไปรู้พูดทางอย่างเราจีเจ้าตัวบาบิฮะเงี้ยมีดอกจีเลยเจ้าตัวบีพี่อาเจ้าเราไม่แจ้งเงี้ยบุพี่อากูน้องกูเจ้าตัวละก็วิพูดทางเนาะที่เราเก่ามาเจ้าจะมองดาวมันจะเอาเสตติ้งตัวบีปอบยาไม่เพี้ยวไหวเอ้คุยจีเนี่ยจะเอาแต่งาแต่พี่วิ้ยตัวบีจูพอรู้ไปเนี่ยเจ้าเลย แปลงวิ่งกงกบยังเกจามาเลยอ๋อเปลี่ยนยาโอเมกูจีเสียเอกาช่วยเราอุปยาเวมาอาทุกดาวเวียปีแข่งยาลูเจ้าดูเน่มาไล่นางเกบูบอบยา